家与孙杨在周期组合，一般能有周期和乐器的四个家是完全是家里一个他们演奏乐器的。我叫穆凯雷西巴拉提，是扎伊孙的一名解说员，带着游客认识这里的每一种乐器，是我的工作，也是我的荣幸。就这样敲的吗？啊，对，两个一起敲的。我们项目可能有这个乐器。扎伊孙是在3代做乐器的很多，这个一家3代做乐器的，一家3代。每天来自各地的游客都叫着我鼓励。看他做的那个做的乐器图画，我们那个里面看到都他都在这里，我不仅能和村里的乐器制作大师零距离接触，也能在他们身上学到了很多精神。而在死之前，我是个十足的家庭主妇，让我帮他们挑选乐器，教他们跳舞，看着他们开心的样子，我也很有成就感。1、2、3。Oi, Tishmo. Tishmo. Falan yaxşımı ya? Yaxşı. Hazır maaşlarım üstü, maşin hepsiler yana. Başka biz yerden kadar işler var mı yok mu? Hazır işqilib burunga qaraganda yaxshi ham o'sha kelib ishlaganlar menga 5 yil bo'ldi. Ishlash jarayonida mayli turmush jihatim bo'lsin yoki o'rganish jihatim bo'lsin, sizlar menga yaxshi yordam qildinglar. Rahmat. 现在我不仅是一个职业女生，生活中我也是一个贤惠的妻子，更是一个好妈妈。这就是我想要的生活。